ศรัทธาญาติโยม ก็ด้วยภารกิจก๋านงานต่างๆ ก็อย่างตี้ฮู้นั่นแหละ เดี๋ยวบึดนึ่งงานนั้น บึดอันงานนั้นนี่ ก็จะได้ เฮาก็ต้องได้มาพบปะเจอกั๋น งานหลวงพ่อง งานหลักพ่อง ต่างๆ นานาผสมประสานกั๋นไป ก็เฮาก็ยังบ่ลืมศรัทธาญาติโยมกั๋นเนาะ ได้มาพบปะเจอกั๋น มีอะหยังมาอู้มาเอ่ยกั๋น มาเล่าสู่กั๋นฟัง ก็เป๋นตุ๊ปีก็เอาปกิณกะต่างๆ ก็มาเล่าสู่ศรัทธาญาติโยมกั๋นนี่ เป๋นประจ๋ำเนาะ ก็ติดต๋ามลามตวยเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป เพราะว่าคนเฮาตึงวันนี้ บ่มีอะหยังแหละตี้จะมาเป๋นตี้เปิงตังใจ๋ได้ ตี้เปิงตังใจ๋ของเฮาตึงวันนี้ก็ อย่างตี้ฮู้นั่น ศรัทธาญาติโยม เฮาอยู่ได้ตึงวันนี้อยู่ได้เพราะบุญ บุญกุศลเต้าอั้น ตี้จะคอยติดต๋ามลามตวยเฮาไป บางคนก็ว่า ศรัทธาญาติโยม เอ๊ะ เยียะหื้อละตุ๊ปีแดง หรือว่าต้านแดงชอบเอาแต่เรื่องบุญเรื่องบาปมาอู้กั๋น มันก็เป๋นเรื่องจริง ศรัทธาญาติโยมตังหลาย อยู่ได้ตึงวันนี้ก็เพราะบุญนะ ใผหมดบุญ บุญเก่าหมดไปแล้ว บุญใหม่บ่สร้าง มันก็ ใผหมดบุญไปก็ล้มหายต๋ายจากไป ก็ไปใจ๊กรรมใจ๊เวร ใจ๊บุญเก่าบุญหลังกั๋น ใจ๊กรรมใจ๊เวรกั๋นไป แล้วแต่หน้าตี้ใผหน้าตี้มัน แล้วแต่กรรมใผกรรมมัน ใผทำกรรมดีไว้ ใผทำกรรมบ่ดีไว้ ก็ต้องไปใจ๊กั๋นในภพหน้าหรือภพนี้ก็ต๋าม ตึงวันนี้สังเกตก่อน ตึงวันเฮาเนี่ย เปิ้นว่า ยังมีก๋านประมาทในก๋านใจ๊จีวิตอยู่ สังเกตผ่อตึงวัน ศรัทธาญาติโยมตังหลาย บางครั้งเฮากึ๊ดว่าเรื่องเล็กๆ น้อยๆ เรื่องตี้ใก้โต ตี้เฮาบ่นึก แต่หาฮู้ก่อว่า นั่นคือ เฮาก่ำลังสร้างกรรมสร้างเวรโดยตี้เฮาบ่ฮู้โตเหมือนกั๋น กำเดียวเฮาก็จะได้มาอู้กั๋น ช่วงนี้ก็ฝนฟ้าอากาศตกมา โอ้ 2 วัน 3 วันแล้ว ศรัทธาญาติโยม โอ้ พอมืดมาหน่อยเอาละ ก่ำลังทำวัตรสวดมนต์อยู่ โก๋ฮ้องอยู่ เออ ฝนลงมาบะ บะ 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 ก็มันเป๋นเรื่องของธรรมชาติมันเนาะ เป๋นเรื่องของธรรมชาติ เฮาก็ต้องทำใจ๋ ปรับตั๋วหื้ออยู่กับปัจจุบันหื้อได้ บ่ว่าจะเกิดอะหยังขึ้นก็ต๋าม เฮาปรับตั๋วหื้อเข้ากับปัจจุบัน เฮาจะไปยึดติดอยู่กับอดีต เอาปัจจุบันตี้ว่า แล้วบ่ต้องไปเพ้อฝันหรือว่าไปรอคอยวาสนาหรืออนาคตตี้เฮาผ่อยังบ่หันเตื้อ เฮามีความฝันได้ ศรัทธาญาติโยม เฮามีความฝันตี้จะมีอนาคตตี้ดี มีอนาคตตี้จะทำอย่างอั้นอย่างอี้ มันเป๋นความสุขตี้เฮาก่ำลังจินตนาก๋ารอยู่ แต่มันยังมาบ่เถิงเตื้อ เฮามีหวังได้ เฮาก็ต้องทำใจ๋ไว้ตวย เผื่อผิดหวัง แต่ถ้าไปมีอนาคต หรือว่ามีความหวังในอนาคต วาดหวังเอาไว้แล้ว ใผทำได้สำเร็จก็อนุโมทนาบุญ เฮามีความหวัง เฮาตั้งใจ๋ตี้จะเตียวไปหื้อเถิงจุดหมายป๋ายตางตี้เฮาหวังเอาไว้ ก็ถือว่าเก่ง มีความสามารถ เฮามีความพยายาม แต่เฮาต้องเกมทำใจ๋ตวย ทำใจ๋อย่างใด ระหว่างหนตางตี้เฮาเตียวเข้าไป มันตึงมีกา ข้างตาง มันตึงมีหมู มีหมา มีหนาม มีเศษ มีอะหยังต่างๆ ตี้คอยตี้จะเป๋นอุปสรรค เฮาต้องผ่านอะหยังแหมหลายๆ อย่าง เพราะบ่มีอะหยังหรอกตี้ว่ามันจะราบรื่นไปตลอดต๋ามตี้เฮาวาดหวังเอาไว้ เพราะฉะนั้นต้องใจ๊ความอดทน ต้องใจ๊สติ ต้องใจ๊ความมานะ ในก๋านตี้จะฝ่าฟันต่างๆ เฮาต้องทำใจ๋ ก็เฮาเตรียมตั๋วเตรียมใจ๋แล้ว เฮาได้จื้อว่าบ่ประมาท ในก๋านตี้จะดำเนินชีวิตไปตังหน้า เรื่องฟ้าเรื่องฝน ศรัทธาญาติโยมตังหลาย ก็ดูแลสุขภาพกั๋นตวย บ่ต้องไปด่า บ่ต้องไปว่าฟ้าฝนอะหยังต่างๆ นานา มันเป๋นธรรมชาติ เพียงแต่ว่าเฮาก็ต้องระวังเน่อระวังตั๋ว หรือเกมตั๋วไว้ ว่า เออ แหมบึดฝนจะตกแล้วเน่อ ฟังข่าวเอาพ่อง ฟังพยากรณ์อากาศกา ฟังหั้นฟังนี่ เฮาจะได้เกมเน่อเกมตั๋วได้ เฮาจะได้เกมใจ๋ได้ว่า เออ มีอะหยังจะทำ มีอะหยังจะเยียะ เฮาก็รีบทำรีบเยียะไป เพราะว่ากะเดี่ยวมืดมาก็ครึ้มฟ้าครึ้มฝน ฟ้าฮ้องฟ้าคางมาละ บางทีบางสถานตี้ ไฟฟ้าดับกา เฮาต้องเกม และแหมอย่างนึ่ง ละเอ็กละอ่อน ยิ่งโดนละอองฝน หรือคนเฒ่าคนแก่ขี้ตกใจ๋ บางทีฟ้าฮ้องกา ละอองฝนปิวมากา เฮาก็ต้องดูแลสุขภาพกั๋น เป๋นยุกเป๋นยาหยังก็เกมไว้ข้างมือเบื้องต้น เพราะอย่างน้อยมันก็ยังจ้วยเฮาได้ ส่ำเติบเป๋นไข้โตฮ้อนมากา ก็เบื้องต้นเฮายังเยียวยาได้ บางคนอยู่ในชุมชนบ่เป๋นหยัง แต่ถ้าอยู่ถิ่นตี้ทุรกันดาร ไปมาลำบาก ต้องเกมไว้เลย ไฟฟ้าดับมาปุ๊บ เฮาก็ต้องเกมหยังต่างๆ ตี้หื้อแสงสว่างของเฮาได้ เฮาก็ต้องเกมเอาไว้ บ่ใจ้ผ่อ มันเป๋นหยังอะ มันเกยดับ ของมันบ่แน่บ่นอน มันบ่มีอะหยังเต่งแต๊แน่นอน ศรัทธา กู้อย่างมันบ่มีเต่งแต๊แน่นอน ในธรรมเปิ้นก็ตึงบอกแล้ว โลกใบนี้บ่มีอะหยังตี้จะจีรังยั่งยืน บ่มีอะหยังตี้จะเต่งแต๊แน่นอน ก๋าลเวลาผ่านไป แต่ในเมื่อเปลี่ยนแปลงในตางตี้ดีหรือบ่ดีก็ต๋าม เฮาก็ต้องทำใจ๋ยอมฮับมันหื้อได้ เยียะหยังต้องทำใจ๋ต้องยอมฮับมันหื้อได้ ก็เพราะว่าถ้าเฮายอมฮับมันได้ ก็แสดงว่าเฮาได้เกมใจ๋เอาไว้แล้ว กู้สิ่งกู้อย่างตี้มันเกิดขึ้น มันบ่ใจ้เป๋นก๋านบังเอิญ ศรัทธาญาติโยม เปิ้นฮ้องว่ามันเป๋นกรรม กรรมก็คือก๋านกระทำ ตี้เฮาได้กระทำได้ทำเอาไว้ บ่ฮู้จาติไหน จาตินี้หรือจาติหน้า จาติตี้ผ่านมาหรือกี่ภพกี่จาติก็ต๋าม กรรมมันโตยมา ตึงกรรมดีกรรมบ่ดี ก็ถึงบอกว่า คนเฮาเกิดมาบนโลกใบนี้ เกิดมาเปื้อใจ๊เศษกรรม เศษกรรมตี้มีเนี่ย มันติดออกมา เพราะว่าเฮาได้ไปใจ๊กรรมในภพภูมิต่างๆ มาแล้ว ไปใจ๊กรรมมาเรียบร้อยปุ๊บ เหลือเศษกรรม ทำหื้อเฮาได้มาเกิดเป๋นมนุษย์ บางคนเศษกรรมทำหื้อเกิดมาเป๋นสัตว์เดรัจฉาน อันนั้นเปิ้นกรรมหนักไปหน่อย เกยทำกรรมอะหยังกับใผไว้ มันก็จะเกิดมาเป๋นอย่างอั้น พระสัมมาสัมพุทธเจ้า เปิ้นได้มีธรรมเอาไว้ บอก คอยเตือนสติเฮาตลอดเวลา ว่าหื้อทำกรรมดีกั๋นเอาไว้นักๆ เพราะตึงวันนี้อยู่ได้ก็เพราะว่าบุญ หมดบุญเฮาก็ต้องไปใจ๊กรรมแหมต่อ บ่ฮู้ว่ากี่ภพกี่จาติ บ่ฮู้ว่าเฮาเกิดมา จะได้เกิดมาเป๋นมนุษย์อยู่ก่อ หรือเกิดมาเป๋นสัตว์เดรัจฉาน หรือเป๋นอะหยังต่างๆ หรือเกิดมาบ่ครบ 32 ประก๋าน อันนี้ก็แล้วแต่ว่ากรรมเวรตี้เฮาได้สร้างได้ทำเอาไว้ ถึงบอกว่า จะไปประมาทในก๋านใจ๊จีวิต ดำเนินจีวิต เพราะตึงวันเนี่ย อย่างตี้ฮู้ ตึงวันเนี่ย เฮามันหลงระเริงอยู่กับสิ่งอำนวยความสะดวกต่างๆ จ๋นลืมไปเลยว่า บางอย่าง บางสิ่งบางอย่าง มันมีตึงคุณแล้วก็มีตึงโต้ษ มันเป๋นดาบสองคม ศรัทธาญาติโยม เป๋นดาบสองคม มันทำหื้อเฮาดีก็ได้ ทำหื้อเฮาฮ้ายก็ได้ เพราะฉะนั้นบ่ว่าอะหยังก็ต๋าม ของใหม่ก็เอา ของเก่าก็บ่ละ เอาผสมประสานกั๋นไป เฮาไปจ๋มปักเริงในอดีต ไปยึดติดยึดมั่นในยศถาบรรดาศักดิ์ต่างๆ มันเป๋นของบ่เตี้ยงแต๊แน่นอน เปิ้นถึงบอกว่า หื้อเฮาอยู่ใน หรือว่าอยู่อย่างมีความสุข อันดับแรกหื้อเฮากึ๊ดว่า เออ เป๋นกรรมเก่า เดี๋ยวสักวันมันก็ผ่านไป มันบ่มาอยู่กับเฮาตลอดจีวิต มันอยู่ตี้ว่าเฮาได้สร้างกรรมดีไว้นักก่อ มันต้องทำใจ๋ปล่อยวาง นี่ บางทีเล็กๆ น้อยๆ เฮามองข้ามไป ก็เลยเปิ้นฮ้องว่าเป๋นก๋านประมาทในก๋านดำเนินจีวิตในแต่ละวัน ในแต่ละวันเนี่ย ศรัทธาญาติโยมสังเกตผ่อเต๊อะ ตะวานี่นั่งใค่โหกั๋น โอ๊ย โมนงันสันเหล้ากั๋น เออ ตกวันนี้มา ได้ฮับข่าวฮ้ายก็มี ตะวาบางคน โอ๊ย เป๋นไห้เป๋นฮ้องเป๋นตุ๊กข์ เออ วันนี้มาโจคดีก็มี ในแต่ละวัน เฮาประเมิน เฮาคาดหวังบ่ได้ ว่าวันเนี้ย เฮาตื่นมาแล้วเนี่ย เฮาก็ทำกิจของเฮา ทำธุระของเฮาต๋ามหน้าตี้ของใผของมันไป แต่พอวันพูกมา เฮาก็บ่ได้ทำเหมือนเดิม บางทีมีอันนั้นมาแทรก มีอันนี้มาแทรก เพราะว่าเฮาอ่านอนาคต อ่านเวลาตังหน้าเฮาบ่ฮู้ บางทีเฮานึกว่า เออ วันพูกจะไปหั้น นัดกั๋นเรียบร้อย เออ จะไป เออ พอเถิงเวลามา บ่ได้ไปสักกำก็มี บางคนได้ไปก็มี ได้สมใจ๋ก็มี มันบ่แน่บ่นอน มันมีหยังเตี้ยงแต๊แน่นอน เถิงบอกว่า อย่าไปคาดหวังอะหยังใน หื้อมันนัก บางคนนี่ วันตี้ 15 วันตี้ 31 นี่ หรือ 30 โอ้ วันพูกจะรวยละ วันนี้ไปซื้อหวย เหมือนกั๋น ศรัทธาญาติโยมตังหลาย บางคนก็สมหวัง บางคนก็ผิดหวัง เพราะฉะนั้น เฮามีความหวังได้ แต่เฮาก็ต้องเผื่อผิดหวังตวย บ่ว่าอะหยังก็ต๋าม เฮาเผื่อๆ ไว้ พอเถิงเวลาแล้วเนี่ย เฮาจะต้องบ่มานั่งเสียใจ๋ ตี้มันหนักหนาไป มันมีตึงบวกตึงลบ เฮาจะเยียะจะทำอะหยัง เฮาต้องเผื่อๆ เอาไว้พ่อง แม่บ้านน้อง มันอยู่ตี้ว่ากรรมใผกรรมมันน่ะ อย่างตี้คนเฒ่าบ่าเก่าเปิ้นได้อู้ได้เอ่ยกั๋นไว้ เนี่ย ก็หยิบยกเอาเรื่องใก้ตั๋วมาอู้กั๋น ศรัทธาญาติโยม เถิงบอกว่าแต่ละคนน่ะมีกรรมของตั๋ว มีกรรมเป๋นของตั๋วเก่า แต่ละคนมีกรรมเป๋นของตั๋วเก่า บ่ว่าจะเป๋นกรรมดี กรรมบ่ดีอะหยังก็ต๋าม กู้คนมีกรรม บ่ว่าตุ๊เจ้าพระเณร บ่ว่าใผก็ต๋าม หรือศรัทธาญาติโยม แต่ในต๋อนนี้ ในเมื่อเฮาฮู้แล้วว่า กู้คนมีกรรม แล้วเฮาจะแก้กรรมอย่างใดล่ะ คือก๋านกระทำ มันแก้กั๋นบ่ได้ ศรัทธาญาติโยม เฮาแก้กรรมตั๋วเก่าบ่ได้ ในเมื่อเฮาลงมือทำไปแล้ว เฮาได้สร้างกรรมเอาไว้แล้ว สักวันนึ่งกรรมนั้นมันก็ต้องมาตอบสายเฮา บ่ใจ้ว่าไปฆ่าคนมา ยิงคนต๋ายปั้งแล้วหนีมาโบสถ์ เปื้อล้างกรรม มันก็เป๋นไปบ่ได้ ในเมื่อเฮาลงมือไปแล้ว เฮาลงมือได้กระทำไปแล้ว นั่นก็คือกรรมเกิดแล้ว ต่อหื้อเฮาไปล้างมือ ต่อหื้อเฮาไปเอาน้ำมนต์เก้าวัดเก้าวามาล้างมาอาบ ต่อหื้อเฮามาโบสถ์ในพระพุทธศาสนา หรือจะแก้อะหยังก่อนอย่างใดก็ต๋าม มันตึงแก้กรรมบ่ได้ แต่ตี้จะแก้ได้ หรือว่าจะบรรเทาเบาบางลงได้ นั่นก็คือแก้พฤติกรรมตั๋วเก่า เฮาฮู้แล้วว่าอันนี้มันบ่ดีละ เฮาจะทำไปด้วยเจตนา หรือบ่เจตนา หรือจะทำไปด้วยเหตุผลอะหยังก็ต๋าม ในเมื่อลงมือทำไปแล้ว เฮามาคิดมาไตร่ตรอง เพราะต๋าบาปมันติดตั๋วเฮาไปแล้ว ติดในใจ๋เฮาไปแล้ว ต้องเฮาหนีไปโคโลกไหนก็ต๋าม ไปหลบไปซ่อนอยู่ไหนก็ต๋าม ถึงแม้ต๋ายไปแล้วก็ต๋าม มันก็ยังติดตั๋วเฮาไป ต๋ายไปแล้วก็ยังติดในจิตวิญญาณของเฮาไปอยู่ นี่ มันจึงล้างบ่ออก จะหื้อมันเบาบางบรรเทาลงไปได้ ก็คือ แก้พฤติกรรมของเฮา เฮาฮู้แล้วว่า เออ เฮาผิดไปแล้ว เฮามาเปลี่ยนจิตเปลี่ยนใจ๋ใหม่ เปลี่ยนพฤติกรรมของเฮาใหม่ และหมั่นสร้างคุณงามความดี อะหยังตี้เป๋นคุณงามความดี ตี้เป๋นบุญเป๋นกุศล เฮาทำไปเต๊อะ และมัน เวลาทำอะหยังก็ต๋าม หรือว่าไปใส่บาตร ไปอะหยัง ทำบุญหยังก็ต๋าม หมั่นกรวดน้ำ หมั่นหยาดน้ำ หื้อเจ้ากรรมนายเวรของเฮา และหมั่นสร้างความดีขึ้นไปติ๊กๆ อันนี้มันจะจ้วยบรรเทาได้ จ้วยหื้อกรรมของเฮาได้เบาบางลงไปได้ ก๋านหยาดน้ำไปหา อุทิศไปหาเจ้ากรรมนายเวร เวลาเฮาใส่บาตร หรือว่าทำบุญหยังก็ต๋าม ก่อนตุ๊เจ้าเปิ้น ครูบาอาจ๋ารย์เปิ้นขึ้นยะถาเนี่ย เฮาก็ตั้งจิตตั้งใจ๋ หยาดน้ำ ใจ๋บ่ต้องไปวอกแวก หื้อใจ๋เฮา หื้อเฮาระลึกเถิงเจ้ากรรมนายเวร เพราะอย่างน้อย เปิ้นก็จะได้มีส่วนได้ฮู้ ได้ฮับฮู้ ได้กิ๋นของตี้เฮาได้กิ๋นได้ตานไปนั้น ตี้เฮาตานไปหื้อเปิ้น เปิ้นก็จะอโหสิกรรม เถิงเปิ้นอโหสิกรรม แต่กรรมตี้เฮาได้ทำก็ยังอยู่ ยิ่งเฮาไปกรรมเอาไว้แล้ว ยิ่งไปทำทวีคูณหรือเพิ่มขึ้นไปติ๊กๆ โดยบ่สำนึกผิด กรรมมันก็ยิ่งเร็ว ยิ่งโตยเฮาเร็วนะ บุญเก่าเถิงเฮามีอยู่ก็ต๋าม บุญเก่าตี้เฮาได้สร้างได้ทำเอาไว้ มันก็ลอยหล่อลงไป ลงไปติ๊กๆ สร้างกับกรรมบ่ดีเพิ่มขึ้นมา มันก็เปรียบเสมือนตี้ว่า ตะเกง หรือว่าโกมบ้านเฮา ศรัทธาญาติโยม เปิ้นมีไส้ มีน้ำมัน มีโกม เฮาใจ๊ตึงวัน ตึงวัน ตึงวัน ก็เหมือนเฮาใจ๊บุญเก่าไปตึงวัน ตึงวัน น้ำมันเฮาต๋าม เฮาจุดอยู่ตึงวันเปื้อหื้อแสงสว่าง แต่พอเฮาใจ๊ไปตึงวัน ตึงวัน บ่เติมน้ำมันเข้าไป แต่เอาน้ำเติมเข้าไป ก่อนเฮาเติมความดี เติมน้ำมันเข้าไป ไฟมันก็ลุกโชติช่วงชัชวาล มันก็เป๋นแสง เป๋นพลัง หื้อกับชีวิตของเฮาได้ แต่เฮาเอาสิ่งบ่ดี เอาน้ำ ทำบาปทำกรรม เอาน้ำเข้าไปเติมติ๊กๆ มันก็มอดลง มอดลง แสงสว่างในร่างก๋ายหรือในชีวิตของเฮานี่ มันก็จะม้วยมอดหดลงไป หดลงไป เหมือนกั๋น อุปมาอุปไมย เหมือนกั๋น ศรัทธาญาติโยมตังหลาย คนเฮามาอยู่เกิดมาแล้วใจ๊กับกรรมเก่า ใจ๊กับบุญเก่า บ่เพิ่มบุญใหม่ ป๋ายบ่ปอสร้างกรรมบ่ดีเอาไว้ มันก็บ่มีแสงสว่างอะหยังตี้จะจูง จะนำตาง นำตางชีวิตของเฮาไปได้ ก็เฮาหมั่นทำบุญ หรือว่าสร้างกรรมดีเอาไว้ มันก็จะมีแสงสว่างโชติช่วงชัชวาลอยู่ ส่องนำตางชีวิต จี้นำตางหื้อเฮาบ่ประมาทในก๋านใจ๊ชีวิต ในก๋านดำเนินชีวิตของแต่ละวัน มันจะมีอัน หรือว่ามีแสงสว่างนำหื้อเฮา บ่ว่าเฮาจะเป๋นไปทำมาค้าขาย จะทำก๋านทำงานอะหยังก็ต๋าม หรือเรื่องบ่ดีอะหยังต่างๆ มันจะคลี่คลายลงไป ก็เพราะอะหยัง เฮามีแสงสว่างนำตาง แต่ก่อนเฮาบ่เติมบุญเข้าไปติ๊กๆ วันละเล็กละน้อย ตะเกงมันก็จะมอดม้วย สุดท้ายก็มรณา หื้อหมั่นทำบุญ หื้อหมั่นทำความดีกั๋นเอาไว้ ศรัทธาญาติโยมตังหลาย ยิ่งเฮายิ่งแก่โตขึ้นตึงวันตึงวัน สมบัติติดโตเฮาไป ตี้เฮาหิหามาตลอดจีวิต สุดท้ายเฮาบ่ได้หยังสักอย่าง แต่คุณงามความดีของเฮาเต้าอั้น ตี้จะติดโตเฮาไปได้ จะเป๋นแสงสว่างนำตางเฮาไปสู่ภพภูมิตี้ดี เฮาบ่ต้องว่า บ่ต้องไปโก๋หรอกว่า เออ บ่อยากต๋ายเตอ กู้คนมันต๋ายหมดอะ ศรัทธาญาติโยม บ่มีใผหนีป๊นเรื่องความต๋าย แต่ก่อนต๋าย เฮาได้สร้างได้ทำอะหยังเอาไว้พ่อง ตี้หื้อลูกหื้อหลาน จะได้สรรเสริญเยินยอ จะได้ระลึกนึกเถิงเฮาได้ บ่ใจ้ต๋ายไปแล้วเปิ้นยังสาปแจ้งตวยป้น เฮาตึงได้ไปผุดไปเกิด ขนาดต๋ายแล้วเปิ้นยังแจ้งยังสาปไปตวย เผาพริกเผาเกลือตวยเอี้ย แล้วมันจะเอาแสงสว่างตี้ไหน นำตางไปสู่ภพภูมิตี้ดี มันก็ไปสู่ในภพภูมิตี้เขาได้สร้างได้ทำเอาไว้นั่น บางคนเฮามาอู้เรื่องอย่างอี้ บ่เจื้อ แค่มีใจ๋กึ๊ดว่า มันเป๋นไปบ่ได้ มันเป๋นความเจื้อเฉยๆ เลยบ่มีก๋านนับถือ บ่มีก๋านตี้จะโก๋ เก๋งโก๋ ละอายต่อบาปต่างๆ อันนั้นก็คือ ในเมื่อเฮาไปเจอคนอย่างอี้แล้วเนี่ย เฮาก็ป่อยเปิ้นไปต๋ามตางของเปิ้น เพราะว่าแค่จิตใจ๋เปิ้น เปิ้นยังฝึกยังปรับบ่ได้ แล้วเฮาจะไปอู้ไปว่า ไปบอกไปสอนเปิ้น หมดสิทธิ์ บ่ต้องไปว่าไป ป่อยไปต๋ามกรรมเปิ้น กรรมก๋านกระทำตี้เฮาตึงวัน ตี้ใก้โตเฮาตึงวัน บางคนเฮามองข้าม มันเป๋น เปิ้นฮ้องว่า มันหนีบ่ป๊น กู้บ้านกู้จอง มีนักมีหน้อยเต้าอั้น บุคคลแปดก็จ๋ำพวกนี่ บุคคลแปดจ๋ำพวกตี้ว่า มีใผพ่อง มีอะหยังพ่อง อันนี้ก็คือ เปิ้นสร้างกรรมโดยบ่ฮู้โต บางคนก็ฮู้ แต่ใค่ทำ ก็คืออยากลอง ก่ำลังเล่นกับไฟกั๋นอยู่ ไฟนั้นก็คือไฟนรก ก่ำลังเล่นกับไฟนรก บางคนฮู้โต บางคนบ่ฮู้โต บางคนก็ทำไปเพื่อความสะใจ๋ เพื่อความมัน ความโมนต่างๆ บุคคลแปดจ๋ำพวกนี้ ถ้าใผปะ หรือใผเจอ หื้อเฮาถอยห่างไป เฮาบ่ต้องไปคบไปอู้ บ่ต้องไปเสวนา บ่ต้องไปจริงจังจริงใจ๋อะหยังกับเฮา ปาเฮาไปในตางตี้บ่ดี อย่างตี้เปิ้นว่า อเสวนาจะพาลานัง บัณฑิตานัญจะ เสวนาจะปูชนียานัง เอตัมมังคลมุตตมัง ในเมื่อเฮาคบคนพาล คนพาลก็ปาเฮาไปในตางตี้ดีมันบ่มีหรอก มันก็ปาเฮาไปในตางตี้บ่ดี เอาอันนั้นมาลอ เอาอันนี้มาลอ เฮาก็ค่อยโตยเปิ้นไป ต่อเฮาใจ๋แข็งอย่างใดก็ต๋าม ในเมื่อเฮาได้คบกับเปิ้นแล้ว มันก็จะไปต๋ามเปิ้นน่ะ วันละเล็กละน้อย วันละนิดละหน่อย น้ำหยดลงหิน หินมันยังก่อน จะใจ๋แข็งอย่างใดก็ต๋าม เฮาคบคนอย่างใดมันก็จะไปอย่างอั้น สักวัน พอมันซึมซับเข้าไปทีละเล็กละน้อย และต่อไปเฮาก็จะซึมซับเข้าไปจ๋นเต็มตี้ คบคนพาล คนพาลมันก็ปาเฮาไปในตางตี้บ่ดี หนำซ้ำก็หาเรื่องหาราวมาหื้อเฮา เอาเฮาไปพัวพันโตย ก่อนเฮาคบบัณฑิต บัณฑิตนักปราชญ์ หรือว่าคนตี้เปิ้นอยู่ในศีลในธรรม คนตี้เปิ้นมีความฮู้ มีภูมิฮู้ภูมิธรรม เฮาก็จะไปดังศีลดังธรรม เป๋นกัลยาณมิตรตี้ดีต่อกั๋น เฮาก็ไปในตางตี้ถูกต้อง เปิ้นปาเฮาไป ไปเข้าวัดเข้าวา ไปตานหั้นตานนี่ เฮาก็จะได้ซึมซับ ได้ความฮู้ ถึงบอกว่าคบแบบไหน สักวันนึ่งเฮาก็ต้องเป๋นอย่างอั้นไป เพราะความใก้ชิด เพราะความสนิทสนม บุคคลแปดจ๋ำพวกตี้ว่ามีอะหยังพ่อง วันนี้ยกตั๋วอย่างออกมา แปดจ๋ำพวก หื้อศรัทธาญาติโยม ใก้ตั๋วเฮานี่แหละ บ่ต้องไปผ่อตี้ไหนไก๋ นั่นก็คือ เที่ยวปล่อยข่าว เฝ้าจับผิด คิดทำลาย ใจอคติ ตำหนิคนอื่น จุดยืนไม่มี เสียดสีริษยา วาจาปลอกกลิ้ง นี่ แปดจ๋ำพวก จ๋ำพวกตี้นึ่ง ชอบปล่อยข่าว จ๋ำพวกตี้สอง เฝ้าจับผิด จ๋ำพวกตี้สาม คิดทำลาย สี่ ใจอคติ ห้า ตำหนิคนอื่น หก จุดยืนไม่มี เจ็ด เสียดสีริษยา แปด วาจากอกกิ่ง เนี่ย แปดจ๋ำพวก มันมีแทรกอยู่ในกู้บ้านกู้จอง แต่มี แล้วเฮาจะแก้อย่างใด จะทำอย่างใด ยกตั๋วอย่าง คนตี้นึ่ง มีบ่มีบ่ฮู้ กูบ่ชอบมึง หมั่นไส้ บ่ชอบ อ่ะ นึกอะหยังขึ้นได้ปุ๊บ อู้ นึกเอง อู้เอง เออเอง ป่อยข่าวเปิ้นไปในตางตี้บ่ดี มีบ่มีบ่ฮู้ สร้างเรื่องไปก่อนน่ะ ขอหื้อได้อู้เต๊อะ ขอหื้อได้ว่าเต๊อะ โอ้ สะใจ๋ หื้อเปิ้นจังมัน หื้อเปิ้นเกลียดมัน ในเมื่อเฮาจัง เฮาก็ต้องหื้อคนอื่นจังตวย ป่อยข่าวตี้ป่อยข่าว และถามย้อนผ่อว่า ไอ้คนตี้ไปป่อยข่าว ตั๋วเก่าดีปอหรือยัง และวันนึ่งก็ว่าสักวันนึ่งความจริงปรากฏขึ้นมา ตั๋วเก่าจะเอาหน้าไว้ไหน กำอู้ตั๋วเก่าบ่อายต๋าย ในเมื่อข่าวมันบ่เป๋นความจริง แต่เฮาก็ไปอู้ไปแป๋งใส่ นี่คืออยู่ในโหมดของประมาทในก๋านใจ๊จีวิต ข่าวมีบ่มี สร้างเรื่องใส่ฮ้ายเปิ้น เผื่อเปิ้นพิสูจน์ขึ้นมาปุ๊บว่าบ่ใจ้เป๋นความจริง และไอ้กำอู้ตี้เฮาได้อู้ไป และไอ้ใบหน้าตี้เฮาได้ไปเยาะเย้ยไปว่าเปิ้น ไปสะใจ๋เปิ้น มันจะเป๋นอย่างใด ไหนคนนี้จะไปไหน สอดแนมผ่อ หันเปิ้นไปก็ โอ้ ไปด้าน เออ ปิ๊กมา เออ ปิ๊กมาด้าน ทำตั๋วเป๋นกล้องเรดาร์ เป๋นกล้องวงจรปิด คอยติดต๋ามไปตลอด และตั๋วเก่าเป๋นสุขก่อ มันอาจจะสบายใจ๋ สะใจ๋ เพราะนิสัยของเฮาเป๋นอย่างอั้น แต่ในความถูกต้องแล้ว มันเป๋นเรื่องส่วนตั๋วของใผของมัน ใผจะไปไหนมาไหนก็เรื่องของเปิ้น บ่ใจ้เรื่องของเฮา เฮาก็บ่ต้องไปยุ่ง บ่ต้องไปจับผิดอะหยังกับเปิ้น เปิ้นทำผิดก็เรื่องของเปิ้น เปิ้นก็ต้องฮับความผิดนั้นไป แต่เฮาบ่มีสิทธิ์ตี้จะต้องไปจับผิด ไปจ้อง ไปคอยสอดส่องดูแล แล้วตั๋วเก่าก็บ่ใจ้มีความสุข และเงินเดือนก็บ่ได้ นี่ก็คืออยู่ในโหมดของก๋านตี้ว่า ประมาทในก๋านใจ๊จีวิต ชอบไปยุ่งเรื่องคนอื่นเปิ้น ในข้อตี้สอง เฝ้าจับผิด ข้อตี้สาม คิดทำลาย อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย วันๆ นึ่ง บ่กึ๊ดทำมาหากิ๋น บ่กึ๊ดอะหยัง จ้องแต่จะทำลาย จ้องแต่จะทำลายเปิ้น หื้อเปิ้นเนี่ย เหนือโตเก่าบ่ได้ หันเปิ้นดีหน่อยบ่ได้ หันเปิ้นไปทำอะหยังบ่ดี ซ้ำเติมเปิ้น คอยทำลายเปิ้น ในใจ๋กึ๊ดตึงว่าเนี่ย กึ๊ดว่าจะเยียะจาใด จะทำจาใด จะทำลายคนนี้หื้อได้ เพราะว่าส่วนโตเป๋นคนตี้บ่ชอบคนนี้อยู่แล้ว ก็ต้องจ้องทำลาย เนี่ย ศรัทธาญาติโยมตังหลาย เพราะจิตใจ๋คนเฮามันบ่เหมือนกั๋น ต่างคนต่างอยู่ ต่างคนต่างทำมาหากิ๋นต๋ามหน้าตี้ของใผของมันไป บ่ต้องไปตี้ว่าจะต้องไปผ่อหั้นผ่อนี่ แล้วกึ๊ดทำลายล้างเปิ้น กั๋วเปิ้นเหนือเหรอ หรือว่าเหตุผลอะหยังก็ต๋าม มันก็เป๋นตุ๊กข์กับโตเฮาเอง เป๋นตุ๊กข์กับคนตี้จ้องทำลายเปิ้น เปิ้นก็ทำมาหากิ๋นของเปิ้นไป เฮาก็ทำมาหากิ๋นของเฮากั๋น ต่างคนต่างอยู่ ต่างคนต่างมีหน้าตี้กั๋นอยู่แล้ว บ่ต้องไปกึ๊ดทำลายกับเปิ้น บ่ต้องไปกึ๊ดตี้จะไปล้างหรือไปทำอะหยังตี้มันบ่ใจ้เรื่องของเฮา เฮาก็บ่ต้องไปยุ่ง มาในข้อตี้สี่ เปิ้นว่าใจ๋อคติ อันนี้ก็สำคัญ อันนี้ฮ้ายแฮงอะ ศรัทธาญาติโยม ก่อนคนมีใจ๋อคติแล้ว มันต้องไปอยู่ใก้ ต่อหื้อเฮาทำดีแสนดีอย่างใด ต่อหื้อเฮาจะไปทำอะหยังก็ต๋ามตี้จะหื้อเปิ้นได้มาฮัก ได้มาอู้มาเอ่ยมาคบอะหยังกั๋นเนี่ย แต่ในเมื่อเปิ้นใจ๋อคติแล้ว มันบ่มีประโยชน์ เพราะจิตใจ๋เปิ้นอคติ เปิ้นกึ๊ดอย่างเดียวน่ะ คือในเมื่อเปิ้นต่อต้านเฮาแล้วอะ เปิ้นต่อต้าน แล้วเฮาจะต้องเข้าไปใก้เปิ้นเปื้ออะหยัง บ่ต้องไปทำความดีกับคนประเภทนี้ เพราะใจ๋เปิ้นบ่ยอมฮับ เปิ้นปิดใจ๋แล้ว ต่อเฮาดีแสนดี เปิ้นก็ผ่อว่าเฮาบ่ดีอยู่ดี ลองเฮาเซหน่อยซ้ำเลย นี่ ข้อตี้ห้า ตำหนิคนอื่น อันนี้ก็เหมือนกั๋น ชอบติ ชอบตาย ตั๋วเก่าเยียะบ่ได้หรอก หันเปิ้นเยียะอะหยัง เปิ้นทำอะหยัง โอ๊ย อันนี้ก็บ่งาม โอ๊ย อันนี้บ่ลำ ติ ขอหื้อได้ติได้ตายเปิ้นเต๊อะ เป๋นความสุขอย่างนึ่ง สุมาอภัย คอใค่แห้งไป ศรัทธาญาติโยม ชอบติ ชอบตาย ชอบว่าเปิ้น โอ๊ย ผ่อนี่แต่งโตลูก อันอย่างอั้นอย่างอี้ มันตึงมีติ เพราะในใจ๋มันติอยู่แล้ว บ่ว่าใผก็ต๋าม แม้แต่นั่งอู้กั๋นสองสามคน อู้กั๋น อู้ใค่โห อู้โหนโหโมนกั๋น ลองใผลุกไปคนนึ่งก่อนเต๊อะ เอาละ โอ้ อีเนี้ย เอ้ย อย่างอั้น อย่างอี้ นะ มันมี เพราะฉะนั้นเวลานั่งกั๋นสามคนนี่ ใผห้ามลุกก่อนนะ ก็ลุกไปก่อนปุ๊บโดนแน่นอน ไปผ่อไปหันมาแทบกู้บ้าน ศรัทธาญาติโยม ประเภทนี้ ชอบตำหนิ ชอบติ เปิ้นก๋ายไปยกมือไหว้เปิ้น โอ้ย หวัดดีเจ้า โอ้ย อย่างอั้นอย่าง โอ้ย อันนี้เปิ้นงามเนาะ เปิ้นไหว้หลังไปหน่อยปุ๊บ โอ้ย พออีเนี่ย บ่ฮู้หยังแต่งโต อย่างอั้นอย่างอี้ มันตึงมี หนีบ่ป๊น ไอ้ก๋านติตำหนิคนอื่นเปิ้น ข้อตี้หก จุดยืนไม่มี เป๋นคนล่องลอย เป๋นคนตี้บ่มี เปิ้นฮ้องว่าไม่รักปักขี้เป๊อะ เอนไปเอนมา เป๋นคนตี้หาจุดยืนบ่มี หาอะหยังตี้ เวลาไปอู้ไปว่าอะหยังตี้นึ่ง เฮาหาตี้ว่าจะเอามาเป๋นกำตี้มีสาระหน่อย บ่มี อู้เรื่อยเปื่อย อู้ไปเหมือน อู้แล้วก็แล้วไป ทั้งๆ ตี้ว่าบ่ฮู้ว่าอู้ไปแล้ว กำอู้ของคนบางครั้ง มันทำหื้อคนฆ่าตั๋วต๋ายก็ได้ บางครั้งมันทำหื้อคนปลื้มปีติก็ได้ กำอู้ของคน เพราะฉะนั้นก่อนตี้เฮาจะอู้อะหยังก็ต๋าม หื้อเฮากึ๊ดก่อน แล้วก็อู้ บ่ใจ้อู้ แล้วมากึ๊ดทีหลัง เออ ได้อู้ไปแล้วนี่ พลาดไปแล้ว มันแก้ไข ถุยน้ำลายลงดินไปแล้ว เก็บมากิ๋นนี่มันก็ยาก เพราะฉะนั้น ต้องกึ๊ดก่อน อู้ไปแล้ว เข้าหูคนก่อน เข้าอู้ไปแล้ว ทำหื้อคนเดือดร้อนก่อน อู้ไปแล้ว มันจะเป๋นตุ๊กข์ภายหลังก่อน เริงจะมาเถิงเฮาก่อน นี่ มันต้องกึ๊ดก่อน อู้ไปแล้วทำหื้อเปิ้นเจ็บจ๊ำน้ำใจ๋ก่อน ต่างๆ นานา กำอู้เนี่ยมันง่าย จะอู้อะหยังก็ได้ แต่ต้องกึ๊ดก่อนแล้วค่อยอู้ บ่ใจ้ว่าผีบ้องปากมาอู้ อู้ได้อู้ไป บ่ฮู้ว่าสัพเพเหระต่างๆ นานา จับหลักบ่ได้ หาจุดยืนบ่ได้ ว่าตี้อู้มาตึงหมด อู้เริงอะหยัง อู้อย่างใด นี่เปิ้นฮ้องว่าคนอู้บ่กึ๊ด บ่มีจุดยืน อู้แล้วก็แล้วไป อู้ไป ไปเรื่อยเปื่อยไป คนบางคน เปิ้นเก็บกำอู้ของเฮาไปกึ๊ด ต่างๆ นานา ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นก่อนตี้เฮาจะอู้อะหยังออกไปแต่ละอย่าง บ่ว่าในครอบครัว บ่ว่าหรือเป๋นนอกครอบครัวตี้อื่น เปิ้นฝูงหยังก็ต๋าม อู้แล้วเฮาก็ ก่อนตี้จะอู้ เฮากึ๊ดเหียก่อน อู้แบบเป๋นมิตรไมตรี หรืออู้ไปแล้วบ่ไปเสียดสีใผ บ่ไปอู้ไปแล้วบ่หื้อเปิ้นเจ็บช้ำน้ำใจ๋ นี่เปิ้นฮ้องว่าคนตี้กึ๊ดแล้วอู้ มาข้อตี้เจ็ด เสียดสีริษยา อันนี้ก็สำคัญเหมือนกั๋น ชอบประชดประชันเหน็บแนม อู้กระแทกกระทั้น ด้วยความอิจฉาริษยาเปิ้น เฮ้ย เนาะ ผ่อนั้นเนาะ เฮ้ย อย่างอั้นอย่างอี้ เมามันปากตั๋วเก่า ชอบไปเสียดสี ชอบไปกระแทกแดกดันประชดประชัน ด้วยความริษยา ผ่อนั้นเนาะ ผัวบ่อยู่ แต่งตั๋วออกไปละ ไปหาจู้มันน่ะกะ มโนกั๋นไป นึกอย่างใดก็อู้ไปอย่างอั้น ทั้งๆ ตี้ว่าตั๋วเก่าก็บ่ฮู้บ่หันตี้แต๊ บ่ฮู้บ่หันความจริง แต่มโนไปก่อน กึ๊ดเอง อู้เอง เออเอง นี่ สุดเก่าแล้วก็หื้อคนอื่นเปิ้นโต้ษ สุดท้ายมันก็ต้องเป๋นเรื่องเป๋นราวกั๋นมา ในข้อตี้เจ็ด ข้อตี้แปด ข้อสุดท้าย ศรัทธาญาติโยม วาจาก็กลิ้ง นี่ วาจาก็กลิ้งอย่างใด อู้ไหนบ่มีหั้น อู้เรื่อยเปื่อย อู้ไหนบ่มีหั้น อู้แล้วจับหลักหาจุดยืนอย่างบ่มี เป๋นคนขี้จุขี้วอก ขี้มุสา เนี่ย ตึงหมดตึงมวล ศรัทธาญาติโยมตังหลาย บุคคลแปดจ๋ำพวกนี่ มันมีกู้บ้านกู้จอง ในเมื่อมันมีแล้ว เฮาไปห้ามปากเปิ้นบ่ได้ ไปห้ามนิสัยเปิ้นบ่ได้ แต่เฮาห้ามใจ๋ของเฮาดีกว่า หื้อเฮาทำใจ๋ มันตึงมี มันตึงเจอกู้คน บ่ว่าใผก็ต๋าม มันหนีบ่ป๊น มันเป๋นอย่างอี้มาแต่สมัยพุทธกาล เปิ้นถึงบอกว่า บุคคลใดไม่ถูกนินทา ไม่มีในโลก มันโดนกั๋นหมด เพราะว่าเปิ้นว่าเฮา หื้อเฮาทำใจ๋ ทำใจ๋ปล่อยวาง เฮาไปยุ่งเกี่ยว เฮาไปเสวนาโตย มันมีแต่จะทำหื้อเฮาเสีย เฮาฮู้ว่านิสัยใจ๋คอเปิ้นเป๋นอย่างอั้น คนนี้เป๋นอย่างอี้ คนนั้นเป๋นอย่างอี้ หื้อเฮาห่างแห ปิดหูปิดต๋า ปิดปากในบางเรื่องตี้บ่จ๋ำเป๋น เปิ้นว่าอย่างนั้น เออ เออ จั่งเต๊อะ เป๋นหยัง ปลงแล้วก็ปล่อยวาง ถ้ามันหนักเข้าหนักเข้า เฮาก็เตียวหนี บ่ต้องไปเอากำบูดกำเนา เอาของเหม็นของเนามันมาหกสมอง เอามาเป๋นกำกึ๊ด เอามาหกสมอง มันก็ทำหื้อเฮาเป๋นตุ๊กข์ เปิ้นคักว่าก็ปล่อยเปิ้น จะว่าเรื่องของเฮาปล่อยมันไป มันเป๋นความสุขของเปิ้น นั่นคือเปิ้นสร้างบาปหื้อโตเก่า เปิ้นก่ำลังประมาทในก๋านใจ๊จีวิต แตนตี้จะเอาเวลาว่างๆ หมู่นั้น ไปใจ๊ ไปทำบุญ หรือจะไปทำเสาะหว่าหากิ๋นดีกว่า หรือเอาไปปรับปรุงตั๋วเก่า เฮาแก่โตมาแล้ว เฮาควรจะปรับพฤติกรรมของเฮาใหม่ บ่ใจ้เป๋นอย่างอี้ไปจ๋นต๋าย ต๋ายไปจิตใจ๋เฮาก็ยังว้าวุ่น ยังกึ๊ดแต่เรื่องอย่างอี้ จิตเปิ้นฮ้องว่าดวงจิตมันเศร้าหมอง เพราะว่าเฮายังกึ๊ดแค้น กึ๊ดอาลัย กึ๊ดผูกพยาบาทอยู่ ต๋ายไปก็ไปเป๋นเจ้ากรรมนายเวรกั๋นต่อ โดยบ่มีก๋านอโหสิกรรมกั๋น สังเกตผ่อศรัทธาญาติโยมตังหลาย เวลาเปิ้นเผาศพ เปิ้นจะเว้นประทักษิณ ถือสวยข้าวตอกดอกไม้เว้นประทักษิณ คือขอสุมาลาโต้ษกั๋น ประเพณีบ่าเก่าเปิ้นทำสืบทอดกั๋นมาจ๋นปัจจุบัน เว้นประทักษิณก็เปื้ออะหยัง หื้ออโหสิกรรมซึ่งกั๋นและกั๋น บ่ต้องมาผูกอาฆาตจองฮ้ายจองเวรกั๋น บ่ต้องมาเป๋นเจ้ากรรมนายเวรกั๋นจากต่อไป มันเป๋นก๋านผูกอาฆาต ผูกแค้นกั๋น ก็เพราะอะหยัง เพราะจิตใจ๋เฮามันบ่โปร่ง เถิงบอกว่า ต๋อนนี้เฮาก็อายุนักขึ้นมาตึงวันตึงวัน เฮาก็บ่ฮู้ว่าเฮาจะอยู่ได้แหมสักกี่วัน บ่เมินบ่นานก็ต้องจากกั๋นไป เฮามาคนเดียว เฮาก็ไปคนเดียวเหมือนกั๋น คนตี้ฮักสุดฮัก ของตี้เฮา โอ้ย ชอบขนาด มันตึงเอาติดตั๋วไปบ่ได้สักอย่าง คุณงามความดี บาปบุญคุณโทษเต้าอั้น เป๋นไม้ไก่ฝั่งกั๋นมาตึงวันตึงวัน บ่ใจ้ว่าเฉพาะคนตี้อายุนักแล้วจะใก้จะต๋าย บ่ใจ้นะ ละเอกละอ่อนก็ต๋าม เหมือนกั๋น จะไปประมาท จะไปรอว่า โอ้ แก่ก่อน ต๋อนนี้ยังหนุ่มยังแน่นยังบ่ต๋ายเต๊อะ บางคนเกิดออกมาได้วันเดียวก็ต๋ายก็มี มันอยู่ตี้กรรมตี้เวรของเฮา ตี้เฮาได้สร้างได้ทำ จึงได้หยิบยกเอาเกี่ยวกับของก๋านบ่ประมาทในก๋านใจ๊จีวิตในแต่ละวัน เอามาอู้มาสาธยายหื้อศรัทธาญาติโยมได้ฟังกั๋น ก็บางครั้งนี่เฮามองข้ามไป เรื่องใก้โต๋บางครั้งเฮามองข้าม ผ่อกลายเป๋นเรื่องธรรมดาไป แต่ฮู้ก่อว่านั่นคือเฮากำลังสร้างกรรมอยู่ กรรมดี กรรมบ่ดี อยู่ตี้โต๋เฮา อยู่ตี้โต๋เฮาทำ อยู่ตี้ก๋านกระทำของเฮานั่นเอง อย่างน้อยเนี่ย เฮาฮู้โตว่า เออ ตึงมีใผอยู่ในโลกนี้ได้ สักวันนึ่งเฮาก็ต้องต๋าย วันนี้เฮาไปงานศพเปิ้น หันเปิ้นนอนอยู่ในโลงศพมาเลย สักวันก็เป๋นวันของเฮา วันนี้เป๋นวันของเปิ้น มันบ่มีใผอยู่ก้ำฟ้าอยู่ก้ำโลก จะใหญ่โตยศถาบรรดาศักดิ์ จะสวยงามจะหล่ออะหยังก็ต๋าม สุดท้ายมา ห่อผ้าผืนเดียวนี่ ห่อผ้าขาวนี่ นั่นแหละ ผ้าผืนสุดท้าย นอนอยู่ในโลงกั๋นหมด ต่อหื้อใหญ่เป๋นนักเลงโหไม้ นักเลงโต บ่มีใผเยียะหยัง บ่มีใผทำหยังได้ สุดท้ายก็น้อยกว่าโลงศพ หื้อเฮาหมั่นพิจารณา ศรัทธาญาติโยม บ่ต้องไปโก๋ว่า โอ้ สักวันเฮาก็ต๋าย หรือบ่อยากต๋ายเต๊อะ ต่อหื้อหนีไปสุดขอบฟ้าอย่างใดก็ต๋าม ตึงหนีบ่ป๊น ในเมื่อเฮาฮู้แล้วว่า ต๋อนนี้เฮามีจีวิตอยู่ เฮาสามารถสร้างความดี สร้างกรรมดีเอาไว้ เปื้อตี้เป๋นเสบียงติดโตเฮา หื้อเฮาหมั่นสร้างหมั่นทำไป เล็กๆ น้อยๆ จะไปดูถูกก๋านทำบุญ ก๋านสร้างความดี บ่ใจ้ว่าทำบุญต้องไปทำบุญกับตุ๊เจ้าอยู่ ต้องไปเอาปัจจัยไปหื้อตุ๊เจ้า ต้องไปทำบุญกับตุ๊เจ้า บ่ใจ้อย่างอั้น ศรัทธาญาติโยม ทำบุญได้กู้ตี้ ตี้เป๋นคุณงามความดี ตี้เป๋นความดี ทำไปเต๊อะ บ่ว่าจะเป๋นจิตอาสา บ่ว่าจะไปจ้วยเหลือคนนั้นคนนี้ ตี้เฮาฮู้ว่า นี่คือความดี ทำไปเต๊อะ นั่นคือเป๋นก๋านสร้างบุญ สั่งสมบุญเอาไว้ เล็กๆ น้อยๆ ทำไป ในเมื่อเฮาทำบุญไปแล้ว เฮาก็บ่ต้องไปโหงหา วันนี้ทำบุญ 20 บาท หวยออกแล้วมึดอะ เผื่อหวยออกมาบ่ได้สักกำอะ ทำบุญไปก็บ่ได้เลย มันก็บ่ใจ้ บ่ต้องไปหวังคาดหวังกับก๋านทำ เฮาทำความดีไปแล้ว อย่างน้อยนี่บุญเกิดจากใจ๋ บุญเกิดจากใจ๋อย่างใด เฮาฮู้สึกปลื้มปีติ เฮาฮู้สึกว่า เออ ไปเหลืออันนั้นอันนี้มาแล้ว ได้ไปกราบพระ ไหว้พระมา ขอพร เออ ฮู้สึกสบายใจ๋ นี่คือบุญเกิดจากใจ๋อันดับแรก และต่อไปมันก็จะสั่งสม สั่งสมไปติ๊กๆ มันจะทวีคูณขึ้นไปเรื่อยๆ บ่ใจ้ทำวันนี้ปุ๊บ ได้วันนี้เลย ได้ แต่มันได้จากใจ๋ของเฮา ได้ความปลื้มปีติ บุญเล็กบุญน้อยสั่งสมเข้าไป เหมือนเฮาเก็บสตางค์หอมสตางค์นั่นแหละ ศรัทธาญาติโยม วันละบาท 2 บาท 3 บาท 5 บาท 10 บาท เผื่อเถิงคราวคับขัน เล็กๆ น้อยๆ สั่งสมเข้าไป แค่เฮากึ๊ดดี อู้ดี ทำดี นี่ก็เป๋นบุญ บ่ไปกึ๊ดฮ้าย บ่ไปเหมือนคนแปดประเภท แปดจ๋ำพวกตี้ว่าไปแล้ว เฮาก็ได้บุญ เพราะเฮาบ่ไปสร้างความเดือดร้อน บ่ไปทำหื้อใผคนอื่นเดือดร้อน บ่หื้อโตเฮาเดือดร้อน เฮาก็มีความสุข บุญเกิดจากใจ๋ของเฮา คนตี้มันกึ๊ดบ่ดีกึ๊ดฮ้ายนะ มันบ่ใจ้เป๋นสุขนะ ศรัทธาญาติโยม สังเกตผ่อเต๊อะ มันตึงลุกลี้ลุกลน เดี๋ยวก็ไปหั้น เดี๋ยวก็ไปนี่ เดี๋ยวก็อันนั้น เดี๋ยวก็อันนี้ เปื้ออะหยัง คือในใจ๋มันฮ้อน นั่นเปิ้นฮ้องว่าไฟนรกมันเผาใจ๋ มันตึงยึกยึกยักยัก มันตึงอันนั้นอันนี้ เดี๋ยวก็บึดก็เรื่องนึ่ง บึดก็เรื่องนึ่ง เพราะจิตใจ๋มันกระวนกระวาย มันถูกเผาผลาญโดยไฟนรกในใจ๋ แต่ถ้าเฮาอยู่ในศีลในธรรม เหมือนศรัทธาญาติโยมฟังธรรมะกั๋น มันเข้าวัดสวดมนต์ ยิ่งวันเข้าพรรษา ช่วงเข้าพรรษานี่ ถือวันศีลวันพระ บางตี้เปิ้นก็ไปนอนวัด บางตี้เปิ้นก็ไปสวดมนต์ไหว้พระโลมกับตุ๊เจ้า ปิ๊กไปเปิ้นนอนหลับสบาย ก๋างวันมาก็มีครูบาอาจ๋ารย์มาเตสน์ ตังวิทยุกั๋น เอาปกิณกะต่างๆ มาอู้มาเอ่ยกั๋น เฮาฟังธรรมะไป เฮาก็ได้บุญได้กุศล นี่เป๋นก๋านสั่งสมบุญกั๋น ศรัทธาญาติโยม สั่งสมบุญโดยบ่ฮู้โต ยิ่งใผตี้ไลก์กดแชร์ไป กดติดต๋ามไป ก็เป๋นก๋านเผย เปิ้นฮ้องว่า เผยแผ่บุญนะ เป๋นก๋านหื้อธรรมะในโตเหมือนกั๋น หรือศรัทธาญาติโยมเนี่ย เอาน้ำธรรมกำสอน หรือเอาตี้ครูบาอาจ๋ารย์เปิ้นได้มาอู้มาเอ่ย เฮาจ๋ำกำใดดีเนี่ย เฮาก็ไปสอนลูกสอนหลาน เอาไปปฏิบัติ มันก็เป๋นบุญเป๋นกุศล ก็อีก ตี้จะติดโตเฮา กู้ภพกู้ชาติ จาติหน้า จาตินี้เฮาอาจจะบ่ดีปอ บ่เป๋นหยัง หมดจาติ หมดกรรม หมดเวรของเฮาจาตินี้แล้ว จาติหน้าเฮามีเสบียงบุญคอยเปิดตาง คอยรอเฮาอยู่แล้ว เฮาบ่ต้องไปกังวล บ่ต้องไปรอว่า โอ้ย กิ๋นนะ บางคนก็อึดอั้น ก็บอกแล้ว มันบ่มีอะหยังเต้งแต๊แน่นอน กู้สิ่งกู้อย่างมันเปลี่ยนแปลงได้ตลอดเวลา เฮาบ่ต้องไปคาดหวังคนฮักแม้ บางคนเปิ้นก็ทำบุญไปหื้อแต๊ โดยความกตัญญู อันนี้ก็อนุโมทนาอยู่ บางคนก็ไปทำใหม่ๆ ลืมไปเห ไปทำเยิ่ม บ่าเดี่ยวไปผุดไปเกิดแล้วก้า ไปตางใดบ่ฮู้นะ มันมีหลายอันหลายอย่าง เพราะฉะนั้นเฮาต้องทำโดยตั๋วเฮาเอง บ่ต้องไปเปิงใผ ไปหวังใผหรอก อัตตาหิ อัตตโน นาโถ หื้อเฮาหมั่นทำของเฮาเอง เปิงจ้วยเหลือตั๋วเก่าเอง สั่งสมบุญกั๋นไว้เองดีกว่า ดีกว่าตี้หื้อคนอื่น รอหื้อคนอื่นเปิ้นทำไปหา ทำไปหื้อ เฮาทำไว้แล้ว เฮาสบายใจ๋ ศรัทธาญาติโยม ต๋ายก็ต๋ายต๋าหลับ ก่อนต๋ายจิตเฮาก็ยังอยู่ในบุญ บางคนต๋ายแล้วอมยิ้มก็มี หน้าเปิ้นจืน หน้าเปิ้นโอ้ย ผ่อเหมือนคนนอนหลับ หน้าต๋าเปิ้นสดใส นั่นคือเปิ้นอิ่มบุญน่ะ เปิ้นอิ่มบุญ เพราะว่าเปิ้นได้สั่งสมบุญไว้หนักแล้ว เปิ้นย่อมไปสู่ภพภูมิตี้ดี เพราะว่าเปิ้นมีแสงสว่างนำตางไปแล้ว คอยเปิดตางหื้ออยู่แล้ว เปิ้นเอามือปิดต๋าแล้วก็มึนต๋าเผลอเหลอมาแหม ปิดสองข้างก็มึนขึ้นมาแหม นั่นคือต๋ายด้วยความอาฆาตแค้น ด้วยความห่วงใย ยังบ่แล้วใจ๋เตื้อ เถิงต๋ายไปแล้วก็ยังบ่แล้วใจ๋ ประเภทนี้ก็มี หันหลายเตื้อ ศรัทธาญาติโยม ต๋ายไปนะ ต๋ายต๋าบ่หลับ เปิดปิดไว้สักกำนึ่ง เปิดมือออกมา ต๋ามึนเผลอเหลอ นี่คือยังห่วงหาอาลัยอยู่ จิตยังบ่ป๋งบ่วาง เนี่ย ศรัทธาญาติโยมตังหลาย คนเฮาเนี่ย ฮู้จักป่อยวางเห ป๋งเหพ่อง อะหยังก็ต๋าม มันบ่ใจ้ของเฮาถาวร ใหม่ๆ ก็ อันนั้นก็ของกู อันนี้ก็ของกู อันนี้ก็ของกู ต๋ายไปของกูมีสักอัน เป๋นของเปิ้นไปหมด ของกูตี้จะได้ไปก็คือบุญกับบาป สองโตนี่แหละ อยู่ตี้ว่าก๋านกระทำของเฮา เฮาจะทำอย่างใด เนี่ย ฝากเป๋นข้อคิด หื้อศรัทธาญาติโยมลองเอาไปกึ๊ดผ่อ และสามารถเอาไปสอนลูกบอกหลานได้ เพราะว่าก๋านใจ๊จีวิตในแต่ละวัน มันมีก๋านเปลี่ยนแปลงตลอด บึดอันนึ่ง บึดอันนึ่ง บึดอันนึ่งมาหั้นตลอดเวลา ซึ่งเฮาบ่สามารถฮู้ล่วงหน้าได้ บางครั้งสิ่งบ่จ๋ำเป๋นมันเกิดขึ้นมากะทันหันก็มี บางคนก่ำลังอู้ๆ กั๋นอยู่ แหมชั่วโมงนึ่ง ไปเหียแล้วก็มี มันบ่แน่บ่นอน เพราะฉะนั้นถึงบอกว่า บ่ต้องไปรอวันรอคืน ก๋านทำคุณงามความดี ก๋านทำบุญทำกุศล สั่งสมเอาไว้ สั่งสมไปเต๊อะ เล็กๆ น้อยๆ วันละเล็กละน้อยก็ได้ คันอยู่ในบ้านเฮาไปเยียะหยังไปทำหยังบ่ได้ เฮาก็กึ๊ดดีอู้ดีทำดีอยู่ตี้บ้าน บ่ไปว่าฮ้ายใผ บ่ไปอิจฉาริษยาใผ บ่ไปจ้องจับผิดใผ บ่ไปเล่าขวัญคนนั้นคนนี้ บ่ไปหาเรื่องใผ ไป มันก็มีความสุข มันเป๋นก๋านสร้างบุญอยู่ในบ้าน บ่จ๋ำเป๋นว่าจะทำบุญจะต้องไปวัด บ้านเฮาก็คือวัด วัดมันอยู่ในโตเฮา ศรัทธาญาติโยม วัดจิตวัดใจ๋ของเฮา วัดจิตวัดใจ๋ของเฮา วัดก็อยู่ในบ้าน วัดก็อยู่ในโตของเฮา พระเจ้าก็อยู่ในโตของเฮา มารก็อยู่ในโตของเฮา เฮาจะเอาหยังออกมาใจ๊ จะเป๋นพญามาร จะเป๋นนางยักษ์ เฮาก็สามารถทำได้ จะเป๋นป้อพระแม่พระ จะเป๋นคนถือศีล ต่างๆ นานา อยู่ตี้ใจ๋ของเฮา ศรัทธาญาติโยม มันบ่อยู่อื่นไก๋ บ่จ๋ำเป๋นจะต้องไปนุ่งขาวห่มขาว แล้วต้องไปอยู่วัด มันอยู่ตี้โตของเฮา อยู่ตี้ใจ๋ของเฮา วัดอยู่ตี้ใจ๋ของเฮา เฮาวัดจิตวัดใจ๋ของเฮา ศรัทธาญาติโยม อ่ะ อู้ไปอู้มา ก็เหลือเวลาแหมเกิ่งจั่วโมง เดี๋ยวเฮาจะเปิดสายหน้าใหม่ จะตั๊กตายศรัทธาญาติโยมกั๋นว่า หลังจากหายไปหลายอาทิตย์ ก็ด้วยหน้าตี้ก๋านงาน หลายอันหลายอย่าง บางทีก็งานตางสถานีวิทยุพ่องถ่ายทอดสด บางทีก็งานตางตุ๊ปีพ่อง งานคณะสงฆ์พ่อง หลายอันหลายอย่าง แต่อย่างใดเฮาก็ตึงบ่ละบ่ลืมกั๋น ญาติโยมมาใค่หลับไปวอยๆ อ่ะ ได้มาตั๊กมาตาย มาลื้อกั๋นนะ มาลื้อฟื้นกั๋นแหมกำนึ่งว่า ยังอยู่ก่อ เอฟซีเก่าๆ ไปตางใดหมด อ่ะ มาตั๊กมาตายกั๋นได้ เบอร์โทรเบอร์เดิมเนาะ ศรัทธาญาติโยมตังหลาย อ่ะ ใผตี้ก่ำลังเข้ามาฟังใหม่ มาผ่อใหม่ ก็จดเบอร์ไว้ เดี๋ยวจะบอกย้ำกำนึ่ง 082 6 เบอร์โทรศัพท์หน้าใหม่เนาะ 082 611 22 อ้าว ไหว้สาเจ้า แม่ครู เป๋นใด ฝนตกก่อตางปู๊น วันนี้บ่ตก ตกแต่คืนเจ้า เมื่อเจ๊านี่บ่ตกเลย อ๋อ เจ้า 2-3 วันแล้ว ตกมาตลอด อ๋อ โยมตังหลาย เดี๋ยวขอสุมาอภัยกั๋นเน่อ อ่ะ ก็มานี่กั๋นต่อ ต๋อนนี้ตุ๊ปีออกมาจัดรายก๋านนอกสถานตี้ พอดีมาสนองงานพระผู้ใหญ่เปิ้น ก็อาจจะมีอะหยังคุกคักหน่อย ศรัทธาญาติโยม อาจจะมีอะหยังคุกคักหน่อย ก็ขอสุมาอภัยกั๋นไปตวย บางทีก็เสียงขาด เสียงหาย บางทีก็มีเสียงอะหยังเล็ดลอดไป อันนี้เป๋นรายก๋านสดเนาะ เป๋นรายก๋านสด บางทีก็สัญญาณเน็ตอาจจะคุกคักไป ต๋อนนี้มาจ้วยงานสนองงานพระผู้ใหญ่เปิ้น บ่ได้ไปจ๋ำพรรษาอยู่ตี้วัดเดิมเนาะ ต๋อนนี้มาจ๋ำพรรษาอยู่ใก้ๆ กับวัดพระบาทตากผ้า ศรัทธาญาติโยม ก็เอิ้นตั๊กกั๋นได้ อู้คุยกั๋นได้เนาะ ก็โทรกั๋นเข้ามา หากศรัทธาญาติโยมฟังอยู่ตางใด ฝนตกกา หรือว่าบางตี้ก็ต๋อนนี้ฝนตก บางตี้ก็ท้องที่บ่เหมือนกั๋น ก็สามารถโทรกั๋นเข้ามาได้ 082 611 2245 ก็ฟังธรรมะวันนี้ ปกิณกะวันนี้ฟังแล้ว ฮู้สึกเป๋นอย่างใด หรือใผเจอมาแล้ว มีความฮู้สึกอย่างใด ก็มาอู้มาเอ่ยกั๋นได้ เล่าสู่กั๋นฟัง เป๋นทัศนคติ ประสบก๋ารณ์กั๋นเนาะ บางท่านอย่างป้ออุ๊ยแม่อุ๊ย หรืออี่ป้ออี่แม่ อาจจะผ่านประสบก๋ารณ์มานัก อาจจะเจอประเภทนี้มานัก ก็เอามาเล่าสู่กั๋นฟังเป๋นความฮู้ แล้วคนตี้เปิ้นฟังอยู่เปิ้นก็จะได้ความฮู้ ไปตวย และทีนี้เฮาก็จะได้ฮู้ว่า อ๋อ เฮาจะมีวิธีอย่างใด เฮาจะทำอย่างใด จะได้ใจ๊จีวิตอย่างใด จะได้ปรับหื้อมันเข้ากับสถานก๋ารณ์ ตี้ผ่านมา มันหวนคืนมาบ่ได้ อนาคตก็ไว้ทีหลัง มันยังมาบ่เถิงเตื้อ เอาปัจจุบันตึงวัน ปัจจุบัน ณ ขณะนี้ วันนี้ เฮาก่ำลังทำอะหยัง เฮาก่ำลังกึ๊ดอะหยัง เฮาปรับตั๋วของเฮาหื้ออยู่กับปัจจุบันดีกว่า ไอ้เรื่องดีเรื่องฮ้ายต่างๆ ตี้ผ่านมาแล้ว ถือว่าเป๋นบทเรียน เป๋นบททดสอบ เฮาก็บ่ต้องไปยุ่งหรือไปกึ๊ดแก้ไขหยัง เพราะว่าเฮาแก้ไขหยังบ่ได้แล้ว มันได้ผ่านมาแล้ว เพราะฉะนั้น เอาปัจจุบัน อยู่ ณ ปัจจุบันนี่ว่า วันนี้เฮามีความฮู้สึกอย่างใด เฮามีความสุข เฮามีความตุ๊กข์ หรือว่าเฮาก่ำลังทำอะหยังอยู่ ก็หื้อเฮามีความสุขอยู่กับก๋านทำงานนั้นน่ะ นี่ ครอบครัวเฮามีความสุข ในวันนี้ครอบครัวเฮา โอ้ ฮู้สึกว่ายิ้มแย้มแจ่มใส อบอุ่น นี่เฮาก็มีความสุข เอาปัจจุบันของเฮาหื้อมีความสุข ก็ว่าเรื่องนึ่ง มันเป๋นเรื่องของอนาคตตี้เฮาบ่สามารถหยั่งฮู้ได้ เฮาสามารถวางความหวังไว้ได้ แต่เฮาบ่สามารถตี้จะไปคาดหวังอะหยังนักล้ำ เฮาต้องเผื่อตวย เผื่อผิดหวังตวย มันบ่มีอะหยังตี้จะสมใจ๋นึกตลอด บ่มีอะหยังสมใจ๋เฮาตลอด แม้แต่ตั๋วเฮาเอง เฮายังไว้ใจ๋ตั๋วเก่าบ่ได้ ไว้ใจ๋ตั๋วเก่าบ่ได้อย่างใด บางครั้งเฮาว่า เออ วันนี้ใค่ไปหั้นสักกำ กึ๊ดไปกึ๊ดมา เออ บ่ไปอะ นี่ เฮายังเอาแน่กับตั๋วเฮาบ่ได้ แล้วเฮาจะไปเอาแน่นอนอะหยังกับอนาคต กับเรื่องตี้ยังมาบ่เถิง กู้สิ่งกู้อย่างมันมีเหตุและก็ผล หื้อเฮาปรับตั๋วของเฮา บ่ว่าจะมีอะหยังก็ต๋าม เฮาต้องปรับตั๋วอยู่กับมันหื้อได้ อย่างบ่าเดี่ยวหน้าฝน ฝนตก แล้งมาก็ตก แล้งมาก็ตก ในเมื่อเฮาฮู้ว่ามันเป๋นธรรมชาติ เฮาบ่สามารถไปห้ามมันได้ มันเกิดก็บ่ได้เกิดกับเฮาคนเดียว มันเกิดกับทั่วไป คนหมู่มาก เฮาก็ต้องทำใจ๋ มันเป๋นเรื่องธรรมชาติ เฮาฝืนมันบ่ได้ แต่เฮามาปรับตั๋วอยู่กับมันหื้อได้ ฝนตกกะ เออ เฮาฮู้ฝนจะตก เฮาก็เก็บผ้า เก็บหยัง เกมหั้นเกมนี่ อย่างตี้บอก เกมฟืนเกมไฟหยังไว้พร้อม ไฟฉายกะ เผื่อไฟดับนี่ เฮาต้องนึกละ เผื่อไฟดับนะ เผื่อเป๋นลมไป อะหยังตี้มันเฮาเก็บได้ เฮาก็เก็บ เออ บางตี้อยู่ตี้ลุ่มตี้ต่ำหน่อยก็ ฮู้ว่าน้ำจะท่วม อะหยังตี้เฮามันเสียหาย เฮาก็เก็บขึ้นตังบนนี่ เพราะมันเฮาฝืนบ่ได้ เฮาก็ต้องปรับตั๋วเฮาอยู่กับมันหื้อได้ เพราะว่าความตุ๊กข์เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ในเมื่อมันเถิงคราวตี้เฮาตุ๊กข์ เฮามีเรื่องมีราวหยังก็ต๋าม เฮาก็ เออ มันเป๋นกรรมเก่าเฮา แต่เฮาก็ต้องผ่านมันไปหื้อได้ เฮาก็ต้องใจ๊สติในก๋านกึ๊ด ในก๋านแก้ต่างๆ นั้นน่ะ นี่ มันก็ทำหื้อเฮามีความสุข ศรัทธาญาติโยม โทรกั๋นเข้ามาได้เนาะ ยังมีเวลาเหลืออยู่ ระหว่างตี้รอสาย ตุ๊ปิ๊กก็จะอู้ไปเรื่อยๆ จะอู้จะเอ่ยกั๋นไปเรื่อยๆ เนาะ โทรกั๋นเข้ามาได้ 082 611 2245 มาอู้มาเอ่ย มาเป๋นก๋ำลังใจ๋กั๋น บางตี้บางคนก็ใค่อู้ เออ โก๋ใจ๊กำอู้บ่จ่าง โก๋อู้กับตุ๊เจ้าบ่เกยอู้ แต่ใค่อู้ บ่เป๋นหยัง ศรัทธาญาติโยมตังหลาย เอาแบบสบาย ตุ๊ปี้ก็จะได้ฮู้ว่า เออ ฟัง มีคนฟังอยู่ตังนี้เน่อ ฟังอยู่ตังนั้นเน่อ ฟังแล้วเป๋นอย่างใด ได้ข้อคิดอะหยังพ่อง ก๋านฟังธรรมะ ศรัทธาญาติโยมตังหลาย ก๋านฟังธรรมะ บ่ใจ้ฟังแล้วก็ผ่านแล้วผ่านเลย ฟังธรรมะจื้อมันได้ผล เฮาต้องนำไปปฏิบัติตวย นำไปปฏิบัติ มันถึงจะเกิดผล บ่ใจ้ว่าฟังไปแล้วก็แล้วไป เอารายก๋านนี้จบ รายก๋านใหม่มาฟัง ฟัง อ่ะ เปิ้นจบ เฮาก็จบ แล้วก็แล้วไป โดยบ่เอามาปฏิบัติ บ่เอามาเป๋นข้อคิด มันก็บ่เกิดประโยชน์ มัน เฮาก็ได้บุญในก๋านฟัง แต่เฮาบ่ได้บุญในก๋านตี้นำมาปฏิบัติ เปิ้นว่าใดก็ว่าอั้นน่ะ แต่เอาจริงๆ แล้ว คือเฮาก็บ่ได้ฮู้อะหยังเลย เปิ้นอู้ก็ฟัง ฟังแล้วก็จบแล้วก็จบ เนี่ย ศรัทธาญาติโยมตังหลาย นำไปปฏิบัติ ใผจ๋ำได้ก็นำไปบอกลูกบอกหลาน เออ วันนี้ฟังตุ๊เจ้าเปิ้นอู้ เออ อันนั้น เฮาก็สามารถตี้จะเอาไปบอกลูกสอนหลานได้ เพราะอย่างน้อยเฮาก็ได้หื้อธรรมะ นี่เป๋นก๋านสร้างบุญเลยเนาะ บุญ มันก็เป๋นบุญ คันใจ๋เฮาบ่อยากสร้าง เฮาเป๋นบาป เปิ้นหันรายก๋านธรรมะมาหน่อย อู้ บิดหนี นี่ มันก็บ่เกิดประโยชน์ อันนั้นก็คือเปิ้นมีใจ๋อคติ ก็ปล่อยเถิงเต๊อะ เฮาก็ปล่อยเปิ้นไป ในเมื่อเฮาส่งเถิงตี้แล้ว แต่เปิ้นยังปฏิเสธก็ อันนี้ก็แล้วแต่เปิ้นไป นี่ อ่ะ ก็โทรกั๋นเข้ามา ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ ศรัทธาญาติโยม ฟังอยู่ตังใด ใก้ๆ บางทีบนดอยก็ฝนตกก็ อากาศเย็น อากาศจื้น คืนไปเถิงไหนอย่างใด เฮาก็จะได้ฮู้ ก็รายงานกั๋นมาได้ ศรัทธาญาติโยม เพราะวันนี้ แล้วก็คือตึงภาษานี่ เพราะว่าตุ๊ปี้ต้องออกมาจัดรายก๋านนอกพื้นที่ ก็ไลฟ์สดในนอกพื้นที่ ก็สามารถติชมกั๋นได้ ฟังชัดเจนบ่ชัดเจนอย่างใด นี่ ก็ติชมกั๋นได้ เฮาก็จะได้เอามาปรับปรุงกั๋น อ่ะ ระหว่างรอเฮาก็จะมาอู้กั๋นต่อ อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย ในเมื่อเฮาฮู้ว่าของอันนี้มันบ่ดี ของอันนี้มันเหม็น เฮาก็บ่ต้องเก็บมาใส่อกใส่ใจ๋ใส่สมอง หื้อเฮาหมั่นฝึก กำอู้ของคน หรือว่าลมปาก มันพ่นออกมาแล้ว เฮาสามารถแยกแยะได้ว่า เฮาสมควรตี้จะเก็บมันไว้ หรือจะป่อยมันล่องลอยไป เฮาสามารถแยกแยะได้ เฮาฝึกเอา เพราะว่าเฮาบ่สามารถว่าจะไปอู้ จะไปว่ามันบ่ได้ เพราะว่าเปิ้นอู้มาแล้ว เพราะว่านิสัยใจ๋คอเปิ้นเป๋นอย่างอั้น อยู่ตี้ว่าเฮาฝึก เปิ้นว่าฝึกทิ้งขยะในใจ๋ นี่ อะหยังตี้มันสะสม ตี้มันสั่งสมอยู่ เรื่องบ่ดี อะหยังบูดๆ เน่าๆ เฮาก็ขว้างไป ถือว่าเป๋นขยะ ฝึกทิ้งขยะในใจ๋ ให้เหมือนเราทิ้งขยะในมือ ปล่อยขว้างไปเลย บ่ต้องเอามาใส่ใจ๋ ก็เอาเก็บไว้ในใจ๋ ก็เอามาเก็บไว้ในใจ๋ มันก็ทำหื้อโตเฮาเนี่ยบ่สบายใจ๋ หื้อเป๋นกึ๊ดหั้นกึ๊ดนี่กึ๊ดนัก เนี่ย เฮาอยากอยู่แบบสบายๆ อยากอยู่ เฮาก็ อันไหนตี้มันบ่ดี อย่างกำโบราณเปิ้นว่า นิ้วไหนบ่ดีก็ตัดขว้างไป อะหยังตี้มันหกสมอง เฮาก็ล้างมันออกไป เอาขว้างไป ทำความคิดหื้อมันน้อยลง บ่ต้องไปกึ๊ดอะหยัง ไอ้เรื่องตี้ผ่านมาแล้วก็ผ่านไป เผื่อสิ่งใหม่ๆ มันเข้ามา อาจจะดีบ่ดีพ่อง มันก็ต้องยอมฮับไปต๋ามสถานก๋ารณ์มันไป ทำความคิดหื้อน้อยลง แต่ทำสติหื้อหนักขึ้น พยายามใจ๊สติ ศรัทธาญาติโยมตังหลาย อะหยังก็ต๋าม ขาดสติอย่างเดียว มันมีอย่างดีขึ้นมา ใจ๊แต่อารมณ์ อารมณ์ชั่ววูบ อารมณ์ด้วยอารมณ์หยังก็ต๋าม บ่ว่าจะเมาหรือบ่เมา หรือจะอารมณ์ความโกรธแค้น ความอคติ อะหยังก็ต๋าม หื้อเฮาใจ๊สติหนักกว่าอารมณ์ ถ้าใจ๊อารมณ์เข้าหากั๋นบรรลัยอย่างเดียว มี หยังก็ถ้อยทีถ้อยอาศัย มีหยังก็ถ้อยทีถ้อยอาศัย สบายดีไหม สบายดี อ่ะ ท่านแบบเป็นไงบ้าง เสียงได้ดีขึ้นไหมคะวันเนี้ย วันนี้ค่อยชั่วหน่อยเสียง เป็นไง ฝนตกไหมทางโน้น ก็ได้มาบอกมากล่าวกั๋น เอิ้นกั๋นไป อ่ะ ก็มาอู้กั๋นต่อ ศรัทธาญาติโยมตังหลาย ทำความคิดหื้อน้อยลง ทำสติหื้อหนักขึ้น วัตถุภายนอกเนี่ย มันบ่สามารถตี้จะนำติดโตไปได้ อ่ะ บ่ว่าหยังก็ต๋าม ถ้าเฮาบ่ทิ้งมัน มันก็ทิ้งเฮาสักวันหนึ่งเหมือนกั๋น บ่ว่าหยัง กู้โผโตเม บ่ว่าจะเป๋นปี้น้อง เป๋นปู่ป้าน้าอา เป๋นป้อเป๋นแม่ สักวันหนึ่ง ต่างคนต่างก็ละกั๋นไป ทิ้งกั๋นไป เฮาบ่ทิ้งมัน มันก็ทิ้งเฮาสักวันหนึ่ง ฉะนั้น สิ่งตี้เฮาจะสะสมสั่งสมอย่างตี้บอกก็คือมีแต่บุญเต้านั้น สั่งสมบุญภายในหรือว่าสั่งสมสมบัติภายในของเฮาหื้อนักๆ เพราะว่าเฮาจะนำติดตั๋วไปตวย ความสุขตางโลก สุขตางธรรม ความดีของโลก จะวิเศษวิโสอย่างใดก็ต๋าม มันก็อยู่ได้บ่เมินบ่นาน ศรัทธาญาติโยม มันอยู่กาบ่เมินบ่นาน แต่ความสุขตางธรรม มันอยู่กับเฮา ติดตั๋วเฮาไปตลอดรอดฟั่ง ติดตั๋วเฮาไปตลอด ทุกภพทุกจาติ หื้อเฮาหมั่นสั่งสม สะสม สั่งสมกั๋นเอาไว้ เพราะมีเต้าอี้แหละ ตี้ว่าจะเป๋นตี้เปิ้งของเฮาในบั้นป๋ายจีวิต ในบั้นป๋ายจีวิต ความหวังของเฮามีเต้าอี้ ลองเฮา จะมันเต๊อะ ต๋ายแล้วก็ต๋ายไป เฮาบ่ได้ฮู้เรื่องฮู้ราว กึ๊ดอั้นมันก็ถูก แต่กึ๊ดเปิ้นฮ้องว่าตัดช่องน้อยแต่พอตัว บ่กึ๊ดไปตางหน้า แล้วเปิ้นฮ้องว่าเป๋นคนตี้ว่าบ่มีความหมาย บ่ฮู้จักความหมายจีวิตของตั๋วเก่า ประมาทในก๋านใจ๊จีวิต จ้างมัน ต๋ายไปเขาก็ไปเผาไว้นะ มันก็จริง แต่ความหมายของจีวิตตี้เฮาเกิดมาตึงจาติ เฮาเกิดมาเปื้ออะหยัง เกิดมาแล้วได้อะหยัง นี่ เฮาต้องฮู้จักความหมายของตั๋วเฮา จีวิตของเฮาเถิงจะมีก้า บ่ใจ้ว่าต่างๆ นานา อู้กั๋นไปเรื่อยแหละ ก็เพราะอย่างอั้น เพราะอย่างอี้ ก็เกิดมา มันเกิดมาแล้วก็เกิด มันก็อยู่ไปอั้นน่ะ ต๋ายเมื่อใดก็จ้างมัน มันอู้ได้ อู้แบบคนบ่กึ๊ด เฮาต้องฮู้จักความหมายของตั๋วเฮา อย่างตี้บอกนะ กว่าเฮาจะเกิดมาได้ ศรัทธาญาติโยม บ่ใจ้นึกจะเกิดก็เกิด นึกจะมาก็มา แต่ละคนกว่าจะเกิดมาได้ ผ่านหลายอันหลายอย่าง เปื้อเกิดมาแล้ว เฮามีครบบริบูรณ์เรียบร้อย เปื้ออะหยังล่ะ เฮาก็ต้องหาความหมายของตั๋วเก่า หาจุดยืนของตั๋วเก่า หาตั๋วต๋นตี้แต๊จริง ว่าก้าของเฮาเนี่ย ค่าของคนมันอยู่ตี้ไหน บ่ใจ้เกิดมาแล้วเตะฝุ่น หายใจ๋ขว้างไปวันๆ เรื่อยเปื่อย นั่นคือบ่ฮู้ความหมายในตั๋วต๋นของตี้แต๊จริงของตั๋วเก่า กู้คนมีก้า ศรัทธาญาติโยม เฮาจะไปน้อยใจ๋ น้อยเนื้อต่ำใจ๋ บ่ว่าใผก็ต๋าม กู้คนมีก้าของตั๋วเก่า มีความหมายของตั๋วเก่า แต่เฮาสามารถตี้จะเอาความหมาย เอาก้าของคนเฮา ในตั๋วต๋นของเฮาตี้แต๊จริงของเฮาออกมาได้ก่อ อย่างน้อยเฮาศึกษาตั๋วเฮาก่อน ว่าขณะนี้เฮาทำอะหยัง เฮากึ๊ดอะหยัง เฮาทำอย่างอี้ถูกก่อ ควรก่อ เพราะว่าเฮาได้เฮียนฮู้มาแล้ว เฮาใหญ่มาแล้ว เฮาเฮียนฮู้มา เฮาได้ประสบก๋ารณ์ตั้งแต่ออกจากต๊องแม่มา เฮาก็ได้ลืมต๋าผ่อโลก เฮาฮู้แล้ว ความหมาย เฮาฮู้แล้วว่า ได้เฮียนฮู้ประสบก๋ารณ์ต่างๆ ก๋านก๋าน ก๋านกิ๋นนม ก๋านลุก ก๋านยืน ก๋านต่างๆ และเฮาได้มาเฮียนหนังสือ ได้เฮียนฮู้กับโลกภายนอกต่างๆ ได้มาปรับตั๋วอยู่กับส่วนรวม ได้มาปรับตั๋วอยู่กับคนนั้นคนนี้ ในเมื่อเฮาฮู้แล้ว เฮาก็ต้องหาความหมายนี้ตี้แต๊จริงในตั๋วตนออกมา เฮามีความหมาย กู้คนมีก้าของตั๋วเก่า เฮาจะไปดูถูกตั๋วเก่า ก๋านดูถูกตั๋วเก่าเนี่ยเป๋นก๋านบั่นทอน บั่นทอนก๋ำลังตั๋วเก่า เปิ้นทำได้ เฮาทำได้ หื้อก๋ำลังใจ๋ตั๋วเก่า วันนี้อะ เฮาอาจจะบ่เต้าเปิ้น แต่บ่เป๋นหยัง เปิ้นทำได้ เฮาก็สามารถทำได้เหมือนกั๋น มีเหมือนกั๋นหมด มีแขน มีขา มีมันสมอง นึ่งสมอง สองมือ กับสองขา ก็เฮาบ่หยุดอยู่กับตี้ ก็เฮาบ่หยุดอยู่กับตี้ มันบ่มีวันตี้เฮาจะล้ม หรือว่าบ่มีวันตี้เฮาจะได้อดอยากหรือบ่เต้าเปิ้น นอกเสียจากว่าเฮาหยุดอยู่กับตี้ บ่กล้าตี้จะก้าวเดิน บ่กล้าตี้จะออกนอกกรอบ บ่กล้าตี้จะคิดจะทำ ถ้าเฮามีความกล้า เอาตั๋วตนตี้แต๊จริงออกมา กู้อย่างมันก็จะผ่านไป ผ่านไปด้วยดี เฮาต้องหื้อก๋ำลังใจ๋ตั๋วเก่า ก๋ำลังใจ๋คือสิ่งสำคัญ คนอื่นหื้อก๋ำลังใจ๋เฮา ยังบ่เต้าเฮาหื้อก๋ำลังใจ๋ตั๋วเก่า เฮาท้อได้บางครั้ง แต่เฮาจะไปถอย ก็เฮาท้อตวย ถอยตวย แล้วหมดก๋ำลังใจ๋ จีวิตเฮาก็พังอย่างเดียว กู้คนผ่านฮ้อนผ่านหนาวมา ย่อมฮู้ว่าอะหยังเป๋นอะหยังดี คนอื่นเปิ้นผ่านไปได้ เฮาก็สามารถผ่านได้เหมือนกั๋น มันบ่มีอะหยังเกินก๋ำลังใจ๋ของเฮา เนี่ย ฝากศรัทธาญาติโยมเอาไว้เป๋นข้อคิด เป๋นปกิณกะ ตี้เฮาได้เอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ต๋อนนี้ก็เหลือเวลาแหม 5 นาที ก็เป๋นก๋ำลังใจ๋กั๋นไป ศรัทธาญาติโยม เป๋นก๋ำลังใจ๋ หื้อก๋ำลังใจ๋กั๋นไป ทุกๆ วันเสาร์วันติ๊ด กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง อาตมาภาพ ตุ๊ปีแดง ก็จะมาเป๋นกู้เป๋นกีนศรัทธาญาติโยมกั๋น ถ้าบ่มีเหตุจ๋ำเป๋นอันใด ก็ติดต๋ามกั๋นไป ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ส่วนวันพูกนี่ วันเสาร์ ก็เหมือนเดิม ศรัทธาญาติโยม วันพูกนี้จะเป๋นหน้าตี้ของตุ๊ปีเค วัดสะโปงน้อย ก็จะนำปกิณกะมาอู้มาเอ่ยกับศรัทธาญาติโยมเหมือนกั๋น ก็หื้อก๋ำลังใจ๋กั๋นไป และหื้อก๋ำลังใจ๋ เป๋นก๋ำลังอกก๋ำลังใจ๋กับครูบาอาจ๋ารย์ตุ๊เจ้าพระเณรจุรูปจุต๋น ตี้เปิ้นได้มาอู้มาเอ่ย นำปกิณกะต่างๆ มาหื้อศรัทธาญาติโยม ได้ฮู้ได้ฟัง ก็เป๋นก๋ำลังใจ๋กั๋นเนาะ เอาละ ศรัทธาญาติโยมตังหลาย เจ๊าวันนี้ก็เหลือเวลาแหม 5-6 นาที ตุ๊ปีก็จะได้ปั่นปอน หื้อศรัทธาญาติโยม ตี้ได้สดับฮับฟังติดต๋ามรายก๋านกั๋นมาเรื่อยๆ หรือกำลังมาผ่อก็ต๋าม และก็หื้อก๋ำลังใจ๋กั๋นก็ต๋าม ก็ขอหื้อจุผู้จุคนเนี่ย จงอยู่เย็นเป๋นสุข อยู่ดีมีสุข หายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวนได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน